단호박 스파. 수영복을 장만을 해봤어요. 봄이 오니까 슬슬 수태기도 같이 와서 수영 장비를 새로 장만했어요. 여러 가지 운동 중에 그래도 수영이 장비의 비용이 제일 적게 드는 것 같아요. 사실 오리발 때문에 장비를 다시 사게 된 거거든요. 제가 지난번에 엄청 예쁜 오리발을 샀는데 발등이 저랑 좀 안 맞아가지고 강습 받고 나면 꼭 발등이 까지더라고요. 그래서 수영장에 있는 이 오리발을 하루 빌려서 신었더니 너무 편한 거예요. 발목이 계속 되게 아팠는데 이거를 한번 신어보니까 발목에 부담도 훨씬 덜 가서 결국은 저도 마레스 오리발을 샀어요. 이게 아마 오리발 입문자들한테는 가장 베이직 그런 오리발인 걸로 알고 있는데 여러 가지 색깔 중에 저는 이제 여름이니까 네온 컬러로, 그리고 서비스로 이렇게 오리발 가방을 같이 넣어주거든요. 이렇게 들고 다니는 거예요. 근데 이 오리발 쓰는 분들이 같은 수영장에 되게 많아서 여기다가 그 자기만 알 수 있게 스티커를 붙인다든지 뭐 이름을 쓴다든지 그렇게 하시더라고요. 그 다음에 일단 수영을 배우려면 제일 기본적으로 수영복이 있어야 되잖아요. 이번에 센티에서 새로 시리즈가 나왔길래 새 수영복을 장만을 해봤어요. 항상 무늬가 되게 화려한 수영복만 구입을 하다가 이번에는 단색으로 한번 사봤는데요. 얘는 뒤에가 이렇게 X자 2개가 교차되는 디자인이라서 심플하면서도 되게 화려한 느낌이죠. 컬러가 너무 예쁜 것 같아요. 거꾸로 수박바? 그렇게 부르더라고요, 이거를. 그리고 여기에 맞춰가지고 수모도 샀는데 색감이 너무 예뻐요. 보통은 이런 실리콘 수영 모자를 많이 쓰시고 모자랑 수영복이 있으면 이제 물에 들어가기 위해서 물안경도 필요하잖아요. 물안경 보통 두 종류인데 눈에 닿는 이 부분에 고무 패킹이 있는 물안경이랑 없는 물안경 이렇게 두 종류가 보통 있는데 저는 없는 노패킹 물안경을 되게 좋아하거든요. 그래서 이렇게 구입을 하면 이렇게 렌즈 부분하고 끈하고 눈 간격 조절해주는 코받침이 같이 들어있어서 길이를 내 얼굴에 맞춰가지고 선택해서 바꿔 끼우면 돼요. 렌즈는 모자 컬러에 맞추고 콧등이랑 줄은 오리발 컬러 이렇게 맞췄어요. 그리고 물안경이 있으면 이렇게 들고 다니면 이 렌즈에 스크래치가 생겨서 손상이 가겠죠. 물안경 케이스도 같이 구입을 하셔야 돼요. 여기다 이렇게 하면 여기 렌즈를 보호해주면서도 물기가 잘 마르겠죠. 그 다음에 이거 안티포그라고 수영을 하다 보면 여기 안쪽에 습기가 차잖아요. 그거를 방지해주는 액이에요. 이거는 취향 따라서 그냥 선택 사항인데 저는 이걸 쓰는 게 훨씬 편하고 강습 시작하기 전에 양쪽에 발라서 물에 한번 헹궈가지고 이렇게 끼고 다니는 편이에요. 이거는 기존에 제가 사용하고 있던 물안경 케이스인데 이것도 이렇게 구멍이 뽕뽕 뚫려가지고 건조가 되게 잘 되고 근데도 이미 렌즈가 많이 상했죠. 사고 보니까 똑같은 거 산 것 같지만 아닙니다. 얘는 브랜드가 달라요. 그리고 컬러도 미묘하게 얘는 핑크빛이 도는 코팅이고 얘는 보랏빛이에요. 이것도 맞춰서 같이 샀어요. 귀에 물 들어가는 거 막아주는 그런 귀마개인데 물안경에다가 걸어가지고 귀에다 꽂는 거거든요. 이러면 꼈다 뺐다 해도 잃어버리지 않으니까 좋더라고요. 그
그 다음에 저처럼 이렇게 수영 장비를 자꾸 구입을 하다 보면 수영복 전용 옷걸이 하나 구입하면 훨씬 편하실 거예요. 수영하고 와가지고 수영복 여기다가 이렇게 걸어가지고 말려도 되고, 수영복을 이렇게 양쪽에 걸고, 실리콘이라서 이거 수영 모자 이거 말리는 게 되게 중요하거든요. 이렇게 가운데다가 씌워주는 거예요. 딱 걸어놓으면 모자가 싹 말라요. 수영 갔다 오면 진짜 이거 유용하답니다. 물안경을 이렇게 걸어도 되고. 일단 이렇게 세팅을 해봤고요. 여자분들은 수영복 안쪽에 속옷, 이런 실리콘 패드, 어떤 수영복이라도 편하게 입으실 수 있어요. 내일은 이제 새 수영복과 오리발을 신고 또 열심히 수영을 하고 오려고요. 아, 이게 네 거야. 참치. 오, 맛있겠다. 엄마 거는 뭐야? 스테이크. 좀 줄게. 아, 그리고 단호박 스프. 단호박 스프 있어? 응. 나 뭔가 했네. 야채를 많이 먹어야 된대. 헬스를 새로 등록해서 운동복을 좀 샀어요. 발레 갈 때는 되게 밝은색 레깅스를 주로 입는데 헬스장 갈 때는 좀 어두운 색 입으려고 진한 컬러 레깅스를 샀고, 위에도 좀 진한 컬러로, 그리고 이거는 캠핑장 가서 입으려고 산 조거 팬츠. 베이지색. 좀 더 밝은 색인 줄 알았는데 너무 베이지네. 네이비랑 이렇게 진한 초록색, 그 다음에 체리 핑크랑 에스프레소 컬러예요. 이게 좀 밝은색 베이비 핑크 같은 느낌인데 화면에는 더 훨씬 연하게 잡히네요. 아이스 아메리카노야. 수영 끝내고 이번 달부터 헬스도 같이 등록해가지고 운동 2가지 하고 왔어요. 살겠네. 어제 너무 많이 걸어가지고 다리가 아프더라고요. 그래서 헬스장에서 기구로 다리 많이 하고, 그리고 이따 저녁에 발레도 가야 되고, 내일은 승마. 거의 무슨 운동부 스케줄이에요. 이게 운동이 하면 할수록 오히려 안 하면 몸이 더 아픈 것 같아요. 말도 안 돼. 제가 운동을 좋아해서 거의 매일 운동을 하고 있는데, 사실 처음부터 이렇게 운동을 좋아하진 않았거든요. 출산하고 나서 온몸에 여기저기 안 아픈 데가 없는 거예요. 몸에 근육이 다 빠지고 막 이러니까 그 작은 신생아 안아주는데도 너무 힘들더라고요. 그래서 이제 몸이 힘드니까 스트레칭도 해보고 폼롤러도 해보고 막 집에서 이렇게 했는데 몸이 되게 편해지더라고요. 그 경험을 하고 나서 운동을 진짜 해야 되겠다 이런 생각이 들어가지고, 아기가 있으니까 어디 갈 수는 없잖아요.
그래서 이제 유튜브에서 홈트 영상을 찾아서 그거를 TV로 이제 틀어놓고 따라하기 시작했어요. 어차피 아기 키우는 집은 다 매트가 깔려 있어서 운동하기에는 최적의 조건이잖아요. 막 아기띠로 루카스 안고 스쿼트하고 이렇게 하면서 체력이 좀 더 좋아지니까 육아도 쉬워지더라고요. 루카스가 어린이집을 다니기 시작하면서부터 좀 더 본격적으로 운동을 해보자 하고 골프 레슨도 받아보고 수영도 다녀보고 문화센터에 발레 교실도 가보고 하면서 이제 제가 해보고 싶었던 그런 운동들을 하나하나 다 도전을 해봤어요. 그리고 제가 원래 다리가 되게 잘 붓고 피곤하면 항상 다리부터 아프고 밤에 잘 때도 불편하고 이러니까 정맥순환 장애가 생기면 이렇게 저처럼 다리가 무겁고 양말 자국이 날 만큼 다리가 띵띵 붓고 그런다더라고요. 그래서 저는 이 뉴베인을 보고 너무 반가웠어요. 뉴베인 광고 제의를 받고 아 이런 의약품이 있구나. 일반 의약품이기 때문에 약국에서 구입할 수 있고요. 스틱형이라 여행 갈 때 가져가기도 간편하고 액상이라 먹기도 편하고 흡수도 빨라요. 먹어보니까 히비스커스 향이라서 부담 없이 먹을 수 있더라고요. 간판이 없냐? 맨날 먹다 찍고 막 까먹어가지고. 걔도 그렇게 얘기하더라고. 그냥 다 픽업에다가 막 뭐야 왜 이렇게 똑같이 나오는데 막 이러면서 이 검수 잘못된 거 아니야? 여기 맞는데? 까지 이용이 가능합니다. 안쪽으로 안내해 드릴게요. 브레트 위에는 히말라야 핑크솔트 뿌려드리는데 너무 귀엽다. 드릴 것들 더 필요하시면 말씀해 주세요. 잘 나오고 있는데. 귀엽다. 아, 가방도 되게 예쁘던데 아까. 가방도 잘 어울렸는데. 제가 프로 찍러예요. 너무 예쁘다. 핸드폰 용량 한번 달아보고 드릴게요. 일하는 친구 놀리러 오기. 양념을 고르시오. 우와, 고생했다. 와줘서 고마워. 와, 냄새가 끝내주는군.
새벽에도 그리고 나의 아픈 다리를 위로해주는 나를? 누가? 팀장님, 현진이 들어오시죠. 그 사람이 귀여워. 누구였을까? 정신 차리자. 넣어두세요. 잠깐만요. 또 하루 종일 서 있거나 앉아 있으니 제대로 되기 힘들겠죠? 누구야? 누구지? 저기요! 잡았다. 나의 아픈 다리를 위로해줘서. 난 너의 아픈 다리를 사랑해. 또 내 다리가 아파서 네가 보고 싶으면 어떡해? 아, 뭐 도깨비야? 주세요. 섭외하는 데는 이유가 있겠어. 가짜의 삶. 거짓의 삶이라고 했는데 거짓의 삶은 아니에요. 가짜의 삶. 요건 좀 차이가 있어요. 웃기지 않아요? 그냥 모여서 얘기하면 되는데 진짜 평소에 이래. 조금이라도 시간이 나잖아? 약간 이렇게. 제가 헬스장 갈 때 가지고 가는 가방인데 일단 물을 꼭 챙기고 그 다음에 파우치에 드라이기 그리고 샤워 도구. 전 엄청 이렇게 작은 걸 가지고 다니는데 되게 옛날에 일본 다이소였나? 거기서 구입한 것 같아요. 이거는 태국 갔을 때 샀던 수세미. 그동안 호텔 다니면서 모아온 어메니티 운동하면서 다 쓰고 있고 가글이랑 뭐 이런 거 트리트먼트 이렇게 가지고 다녀요. 씻고 나와서는 바디로션. 이것도 호텔에서 가져온 어메니티인데 얘네 둘 다 제가 좋아하는 상큼한 레몬 향이거든요. 그래서 잘 쓰고 있고 바디 오일까지 꼭 챙겨서 발라요. 얼굴은 바르고 선크림까지. 이 이상 화장은 잘 안 하고 다니는 편이에요. 이 세 가지는 수영 갈 때도 똑같이 가지고 다니는 거고 이제 운동복하고 운동화. 헬스장에서만 신는 운동화예요. 이 끈은 그냥 장식이고 옆에 펌프식으로 돼 있어서 되게 안정감 있게 발을 딱 잡아주거든요. 실내에서만 계속 신으니까 닳질 않아서 10년째 신고 있는 운동화. 운동복은 이런 메쉬로 된 주머니에 가지고 다니고 있어요. 이거 옛날에 울릉도 갔을 때 인형 샀더니 여기다가 담아주셨거든요. 너무 잘 쓰고 있는 저의 주머니가 됐어요. 그래서 이제 레깅스하고 브라탑. 헬스할 때는 뒤가 이렇게 생긴 게 등 근육을 방해하지 않아서 되게 편하고 좋더라고요. 그 위에 땀 배출이 잘 되는 이 러닝용 티셔츠를 입어요. 그리고 양말은 이거는 골프 브랜드 양말인데 테니스나 골프웨어에서 나오는 양말이 발바닥이 굉장히 푹신하게 나와서 좋아요. 웨이트용 장갑을 꼭 가지고 다니는데 고인물만 이런 장갑을 낄 거라고 생각하시지만 오히려 초보자들이 더 필요한 물건인 것 같아요. 이거는 발레 가방인데 여러 가지가 들어있지만 제일 기본적으로 우선 발레 슈즈, 스트레치 밴드랑 마사지 볼 이렇게 가지고 다니면서 이제 몸풀기 할 때 사용하는 것들. 추워가지고 이런 위에다 걸치는 워머 챙겨가지고 다니고요.
그리고 보통은 브라탑에다가 밑에 레깅스 입고 많이 해요. 파스텔 톤의 밝은 색 위주로 이렇게 많이 입고 운동을 하는 편이에요. 근데 이제 한 번씩 진짜 제대로 기분을 내고 싶다. 그러면 옷을 제대로 갖춰 입고 하는데 이제 그럴 때는 이런 레오타드를 입거든요. 뒤가 이렇게 수영복처럼 안 돼! 또 다른 레오타드는 긴팔이에요. 뒤가 완전히 훤히 다 나오죠. 타이즈 신고 위에다가 이런 레오타드 입을 때는 이런 스커트를 같이 입는데 이런 쇼츠 입는 거를 더 좋아해요. 야마! 베이지색 레오타드에다가 이렇게 베이지색 쇼츠 입고 으이그 내 레오타드 다 구멍 내겠네. 그리고 또 가는 게 이제 승마. 승마는 일단 승마 부츠. 저는 항상 차에 트렁크에 들어가 있는 거고 그 고삐 잡았을 때 손이 쓸리지 않게 덧대진 부분이 일반 장갑이랑 달라서 제 손에 딱 맞는 이 승마 장갑 챙겨 다니는 게 되게 중요하고 그 다음에 또 중요한 게 헬멧이에요. 턱끈 길이도 저한테 딱 맞춰가지고 짧게 조여놨거든요. 저한테 딱 맞는 요 승마 헬멧. 승마할 때는 위아래 옷이 다 타이트해야 되거든요. 아예 캡이 내장된 이런 티셔츠나 건조가 빠른 긴팔 티셔츠, 그 다음에 승마 바지. 일반 바지랑 다르게 이렇게 안쪽에 덧대어져 있어서 안장에 다리가 쓸리지 않게 보호해주거든요. 근데 제가 처음에 이렇게 스웨이드로 덧대진 바지를 사서 입었었는데 너무 잘못된 선택이었어요. 처음에는 이렇게 안쪽이 실리콘으로 덧대진 게 훨씬 안정감 있게 안장에 착 붙기 때문에 훨씬 쉽게 기승할 수 있거든요. 이 바지로 바꾸고 나서 왠지 실력이 더 늘어난 느낌? 이 바지를 입고 그 위에다가 긴 양말을 신는데 이런 양말을 고를 때 여기 안쪽에 실리콘 처리가 된 그런 양말을 구입하면 흘러내리지 않아서 진짜 편하더라고요. 긴 양말을 안에 신어가지고 다리를 보호해주는 게 중요해요. 저기요. 말 타러 가실라우? 응? 마지막은 이제 골프예요. 연습장 갈 때는 요새 날씨가 약간 겉옷을 안 입기에는 좀 애매해서 제가 제일 좋아하는 브랜드의 방풍 자켓, 반팔 티셔츠, 허리가 좀 긴 반팔 티셔츠를 입고 스포츠 브랜드의 카고 바지 이렇게 연습장에 가요. 이제 카트백인데 이거는 연습장에는 가지고 가지 않지만 골프 카트에 걸어놓는 용도고 연습장 갈 때는 장갑. 저는 양손 다 끼는 게 좋더라고요. 요새는 대부분 왼손만 끼는 분들이 많은 것 같아요. 그다음에 골프화. 이것도 한 10년 됐는데 딱히 바꿀 생각은 아직 없어요. 일본에서 이 캘러웨이 골프채를 사가지고 여태 쓰고 있었는데 진짜 연습을 안 해서 아직도 새 것 같아요. 너무 초급자용을 사가지고 저랑 좀 안 맞더라고요. 그래서 얼마 전에 골프채를 바꿨는데 아직 캐디백을 못 샀어요. 연습장 갈 때 쓰는 이 조그만 스탠드백에다가 다 쑤셔 넣어놨는데 PRGR 드라이버를 쓰고 있고 고반발이라 거리는 진짜 확실히 잘 나오더라고요. 아이언은 혼마 비즐 이걸로 바꿨거든요. 근데 저랑 되게 잘 맞는 것 같아요. 뭐 제가 그렇게 잘 치는 건 절대 아니지만 캘러웨이랑 비교를 하면 타구감이 훨씬 마음에 들어요. 우드랑 유틸이 아직 없고 퍼터도 사야 되고 갈 길이 멉니다. 개미지옥이 아직 시작도 하지 않은 상태예요. 여기. 아 너무 맛있겠다. 진짜 오랜만이다. 잘 먹겠습니다. 맛있는 냄새 나죠? 오, 왜 이렇게 맛있는 냄새 나지? 응. 이게 그 저거 아니야, 그 진짜 오랜만이네. 너무 맛있는데? 언제든지요. 통과도
딱 좋아요. 맛있다.